สวัสดีจ้าพี่น้อง มื้อนี้ก็พบกันอีกคือเก่าเนาะจ้ะเนาะ กับช่องน้องนุ้งนิ้งพาเลาะเนาะจ้ะเนาะ มื้อนี้ก็สิมาเฮ็ดกับข้าวจ้ะพี่น้อง กับข้าวเช้าเนาะจ้ะเนาะ ถ่าเบิ่งถ่าชมเลยจ้ะพี่น้อง ว่าสิมีหยังเนาะจ้ะ กับข้าวเช้าเนาะ ไปเบิ่งกันเลยจ้า จ้ะเนาะ สำหรับกับข้าวเช้าเฮามื้อนี้ก็ได้ นักร้องใต้ดินจ้ะพี่น้อง นี่จ้ะ สุนัขขัวเนาะจ้ะเนาะ นักร้องใต้ดิน เอาใส่ขี้ออกแล้ว เอาปีกออกแล้วเนาะจ้ะพี่น้อง จ้ะ ก็จะไปขัวเนาะจ้ะเนาะ มาว่าเฮาก็สิไปขัวเนาะจ้ะเนาะ ล้างหลายน้ำเนาะจ้ะ ถ้าเอาขาเพิ่นออกที่แหลมๆ เนาะจ้ะพี่น้อง จ้ะ ขาเพิ่นออก ก็จะเฮ็ดง่าย จะได้กินง่ายนะจ๊ะเนาะ เอาเล็บเพิ่นออกก่อน ที่แหลมๆ คมดีจ้ะ อันนี้ก็ในหัวท่านนี่ก็คือนึ่งเห็ดนะจ๊ะเนาะพี่น้อง นึ่งเห็ดรวมนะจ๊ะเนาะ ที่เฮาหามาช่วงใดได้หลายนะจ๊ะเนาะ สุกแล้วจะปิดแก๊สก่อน เฮาก็นึ่งเข้าตู้เย็นไว้ บัดทีนี้เฮาก็จะ นี่จ้ะ เห็ดรวมจ้ะ บัดนี้เฮาก็สิมาปรุงขัวนะจ๊ะพี่น้อง ใส่เกลือลงไปจ้ะ เกลือโรยลงไปนะคะนะ แล้วก็ใส่ชูรสจ้า ใส่น้ำมันหอยหน่อยหนึ่งด้วยพี่น้อง มันสิหอมจ้ะพี่น้อง สิหอมสินัวนำนะจ๊ะ อันนี้ก็เฮาก็สินำมาขัว คนๆ ให้เพิ่นเข้ากันเนาะจ้ะเนาะ อันนี้ก็เป็นเห็ดรวมเนาะจ้ะพี่น้อง ที่เฮาหามาช่วงที่เพิ่นออกเนาะ เฮาเอาเข้าตู้ช่องฟรีซไว้ ก่อนเฮาสิเอาออกมานึ่งกิน เฮาก็เอามาล้างแช่น้ำก่อนเนาะจ้ะเนาะ แล้วเอามานึ่ง สุกแล้วจ้ะนี่พี่น้อง เอามาปรุง ใส่เกลือโรยหน่อยหนึ่ง แล้วก็ชูรสเนาะจ้ะพี่น้อง ใส่ชูรสลงหน่อยหนึ่งเนาะค่ะเนาะ จ้ะ นี่นะจ๊ะเนาะ แล้วก็ขัวสุกแล้วจ้ะพี่น้อง โอเค ลงใส่จาน จะไปป่นเนาะค่ะเนาะ ป่นอีโปมเนาะค่ะเนาะ บ่ได้หากินง่ายๆ เด้อจ้ะพี่น้อง อันนี้ 100 ตัว จักถึงบ่ถึงเนาะค่ะเนาะ 100 ตัวต่อ 170 นะคะ บ่รวมเอาขี้ออกเนาะค่ะพี่น้อง เอาขี้ออกเพิ่นคิดอีก 10 บาท เป็น 180 เนาะค่ะเนาะ นักร้องใต้ดินนะจ๊ะเนาะ จ้า อันดับแรกก็สิมาป่นปลาทูก่อนเนาะจ้ะพี่น้อง เอาปลาทู เอาก้างออกก่อนเนาะจ้ะเนาะ ลอกก้างออกจ้ะ บัดนี้ก็เฮาก็สิมาป่นปลาทูก่อนเนาะจ้ะพี่น้อง อันดับแรกเนาะจ้ะเนาะ ใส่พริก พริกเฮาไปย่างเนาะจ้ะพี่น้อง ย่างแล้วแล้วเฮามาใส่ลงไป ป่นปลาทูก่อน ทูก็เอาก้างออกเบิดแล้วเนาะจ้ะพี่น้อง ทูลงไป นี่ก็เฮาสิมาใส่น้ำปลาร้าเนาะค่ะเนาะ ที่เฮาเอาไปต้มปลาร้าตอนนะจ๊ะ ต้มเฮาก็เทลงไป บ่ใส่หลายนะจ๊ะพี่น้อง ป่นปลาทู ก็สิมาปรุงเนาะจ๊ะเนาะ ใส่ชูรสหน่อยหนึ่ง ก็ใส่น้ำปลาร้า อันนี้น้ำปลาร้าขวด ปลาร้าสุกนะคะเนาะ หน่อยหนึ่ง ตามด้วยน้ำปลาจ้า ก็จะใส่หอมนะคะเนาะ อันนี้คือหอมที่เฮาหั่นแล้ว ใส่ลงไป ป่นปลาทูกันแล้วล่ะจ้ะพี่น้อง บัดทีนี้ก็สิมาตำ พริกต่อเนาะจ้ะเนาะ สิมาป่นนักฮ้องใต้ดินเนาะค่ะเนาะ ใส่พริกลงไป นี่เนาะจ้ะเนาะ แล้วล่ะ ตำพริกก็ได้ ก็มาเอาโป่มลงเนาะค่ะเนาะ ตำป่นเนาะค่ะ บ่ได้กินง่ายๆ เด้อจ้ะเด้อ ของพวกน่ะ ป่นอีโป่มเนาะค่ะเนาะ ป่นครึ่งหนึ่งก็พอเนาะจ้ะเนาะ จ้ะ ก็มาตำ เสร็จแล้วเนาะจ้ะเนาะ เฮาก็สิเอาน้ำต้มปลาร้าเทลงไป นี่จ้ะเนาะ แล้วก็เฮาก็สิมาปรุงเนาะจ้ะพี่น้อง ปรุงเครื่องใส่ชูรสเนาะค่ะเนาะ ลงไป ย่านบ่นัวเนาะจ้ะเนาะ ก็ใส่น้ำปลาร้าขวดหน่อยหนึ่งเนาะจ้ะเนาะ ใส่หอมลงไป ใส่น้ำปลานิดนึงจ้ะ นี่เนาะจ้ะเนาะ สำหรับกับข้าวเฮามื้อนี้ก็ได้ มีหลายอย่างหลายแนวจ้ะพี่น้อง ป่นนักฮ้องใต้ดินเนาะค่ะเนาะ ป่นอีโป่มนั่นคือเองเนาะค่ะเนาะ นี่ป่นตัวนี้เนาะค่ะเนาะ อันนี้ก็น้ำพริกปลาทูค่ะ นี่ก็ส้มผักเสี้ยนเนาะจ้ะเนาะ กินกับป่นกับแจ่วได้เบิดเนาะจ้ะพี่น้อง ผักเฮาก็มีหลายหลากหมากแนวเนาะจ้ะพี่น้อง มีถั่วพู ถั่วฝักยาว อันนี้ก็คือผักกระโดนน้ำเด้อจ้ะพี่น้อง กินกับป่นนี่เว้ย สุดยอดเลยแหละจ้ะพี่น้องจ้า นี่ มาพี่น้องกินข้าวนำกันจ้ะ อันนี้ก็เห็ดเนาะจ้ะเนาะ เห็ดรวม เห็ดรวมเด้อจ้ะพี่น้อง เห็ดนาแล ดอกน้อยดอกใหญ่มีเบิดเนาะจ้ะเนาะ มาช่วงที่เพิ่นได้หลายๆ ออกหลายๆ เนาะจ้ะเนาะ มาเข้าฟรีซไว้ มันยามเฮาอยากกินเฮาก็เอาออกมาเนาะค่ะเนาะ ข้าวเหนียวฮ้อนๆ เด้อจ้ะพี่น้อง สำหรับคลิปนี้ก็คงสิพอส่ำนี้เนาะจ้ะพี่น้องเนาะ ถูกใจก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เป็นกำลังแรงใจให้น้องนุ้งนิ้งพาเลาะนำแหน่เด้อจ้ะพี่น้อง พ้อกันใหม่คลิปหน้าเด้อจ้า สวัสดีจ้า ขอตัวกินข้าวกันเนาะจ้ะเนาะ แม่ จ้า สวยๆ สวัสดีจ้า นี่ใหญ่